오늘 대성파인텍 정리해줬잖아. 어? 아까 내가 3,200원 안 온다고 얘기했죠. 이거 3,200원에 사갖고 지금 아까 아침에 전화 왔잖아. 어? 여러분들 들었지? 옆에서 방송하는 거 들었지? 떨어지지? 이게 빅엔터테인먼트 관련 주라 그래갖고 이 당시 3,400원인가 이게 6,000원까지 간다는 거야. 3,400원에 들어갔어. 6,000원까지 간다고 주변에서 정보가 들어왔대. 그렇다고 나오려니까 이거 6,000원까지 보겠대. 끝까지 말을 안 들어. 그래갖고 어떻게 돼? 500원까지 떨어졌어. 우는 기요. 그래서 내가 뭐라 그랬어? 뭐라 그랬냐? 홀딩해. 500원이면은 더 사. 더 사서 단가를 낮추던지 갖고 있던지. 그러니까 어저께 전화가 왔어. 어저께 상한가가 나왔잖아. 어떻게 했으면 좋겠냐고. 오늘 매도야. 그래서 오늘 아까 9%대 매도 줬어요 안 줬어요 여러분들? 아까 대성파인텍 전화하는 거 봤어요 안 봤어? 3,200원 3,400원에 3,200원에서 3,400원 못 간다고 그랬지. 이게 6,000원 간다고. 그리고 3,400원이니까 3,200원인가 들어간 거요. 들어가지 말래니까 6,000원 간대. 손님 봤죠? 전화 통하는 거. 오전에 매도 준 거 봤죠? 하여튼간에 고집 센 사람들이 너무 많어. 자기 종목은 무조건 다 간대. 정보가 정확하대. 여러분들한테 정보 갈 때는 대한민국에 있는 사람 다 알아. 다 알고 끝났다는 거예요. 제발 좀 기동량으로 내 주변에 뭐 친인척이 여기 대표하고 뭐 안다. 알아갖고 이 주식 간다 그런다. 그런 얘기 넘어가지 마라. 알았죠? 내가 저번에도 말씀드렸죠? 지인들 싹 모아놓고 대표인데 내 돈 얼마 배팅할 테니까 니네 따라오려면 따라와. 다 따라갔지. 그리고 어떻게 공매도로 싹 죽이는 거 얘기했죠? 돈에는 일가 친척도 없는겨. 여러분들 살벌한 세상에 이 주식시장은 지인? 돈 앞에 무슨 지인이 어딨어. 이 주식시장이 명심해요. 정보 갖고 주식하는 사람, 방송 듣고 주식하는 사람 정신들 차려. 근데 내 방송은 괜찮아. 알았죠? 내 방송은 내가 끝날 때까지 평생 할 때까지 봐야 돼. 알았지? 여러분들이 구라를 안 당하려면 어떻게? 땡큐 백승배를 끝까지 지켜봐야 돼. 알겠슈?